দেশ বিদেশো যে যেখানো আছইন, সবরে স্বাগতম জানাইরাম সাগর নিউজ এবং সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও দেখার লাগি। আমরা এই মুহূর্তে আপনারারে যে ভিডিও দিরাম, সিলেট নগরীর প্রাণকেন্দ্র কালেক্টর মসজিদ, বন্দরবাজার, মধুবন, হাসন মার্কেট, জিন্দাবাজার রোড, অউ এলাকা থাকি। আজকে লকডাউনর তৃতীয় দিন, কিন্তু লকডাউন কে মানের, অখান দেখিয়া আপনারা বুঝউক্কা কে মানের লকডাউন। সব গাড়ি, সব মানুষ খোলামেলাভাবে চলরা এবং মাস্কও নাই মানুষর মুখো মাঝে, দেখউক্কা, মাস্কও নাই। তো স্বাভাবিকভাবে মানুষ চলাফেরা কররা। তো যাই হোক, অউ দেখউক্কা, লকডাউনর মাঝে তিনজন, এর মাঝেও, এর মাঝেও তিনজন মোটর, দেখরা নি? এটা মারাত্মক চিন্তার বিষয়। এই করোনার মাঝেও সরকার বারবার ঘোষণা কররা সামাজিক দূরত্ব মেনটেন রাখার লাগি, এরপরে গাড়ির আসন কম নেওয়ার লাগি, সিট কম রাখার লাগি, যাত্রী পাঁচজন অইলে তিনজন উঠার লাগি, 20 জন অইলে পাঁচজন, দুইজন উঠার লাগি। অউ জাগাত দেখা যায় তিনজন চাইরজন করি মোটরসাইকেলো যায়। তা আসলে কে কার কথা মানতো, ওটাও আমরা বুঝতাম পারলাম না। আইনানুগভাবে আমরা দেখলাম যে একটা ট্রাফিক পুলিশর কাম, তারা তারারে আটকাইছইন, আটকাইয়া কইরা যে এটা আইনানুগভাবে অন্যায়, এমনি তো তিনজন তুলা অন্যায়, এরপরে আবার লকডাউনর মাঝে যার মোটরসাইকেল ধরা অইছে, তাইন ফোন লাগাইয়া দিরা, কিন্তু ট্রাফিক পুলিশ ফোনে মাততে রাজি নায়। তো প্রিয় দর্শক, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব সময় সময় উপযোগী ভিডিও দিই। তখন আপনারা দেখরা অন্যায় করিয়াও কিন্তু এরপরও আরও অন্যভাবে মাত কথা চলে। তো আজকের যে ভিডিও, সিলেটর অবস্থা এবং পরিস্থিতি আপনারার গেছে কিলা লাগে, আপনারা দেখিয়া বুঝউক্কা। সিলেট কোনোভাবেও গাড়ির কমতি নাই, গাড়ি আর গাড়ি, বুঝছইন নি, অভাব নাই গাড়ির। তা আমরা আপনারারে দেখাইরাম। সিলেট নগরীর বিভিন্ন দৃশ্য আপনারা দেখউক্কা আর উপভোগ করউক্কা, আর আপনার মনের মতো কমেন্ট করউক্কা। লকডাউনর পক্ষে আপনে আছইন না নাই? লকডাউনর পক্ষে যারা নাই, লকডাউন যারা মানরা না বা মানছইন না, তারা তো আর শহরো আইরা, গাড়ি চালাইরা, গাড়িয়ে যাইরা, এটা স্বাভাবিক, আপনারা দেখরা। কিন্তু লকডাউন যারা মানইন বা মানছইন, তারা কারা? আপনারা কমেন্ট করউক্কা। আর আমি মনে করি যদি করোনা থাকি আমরা বাঁচতে হয়, তাইলে একটা আমরা করা উচিত, আমরার এগু করা উচিত। আমরা আসলে সেফ থাকার দরকার, নিজ নিজ জায়গা থাকি সামাজিক দূরত্ব মেনটেন রাখা দরকার, সরকারর নির্দেশ মানার দরকার। তো আজকের সিলেট কিলা লাগের, লকডাউনর তৃতীয় দিন আমরা আজকে দেখাইরাম। দেখরা নি? লকডাউনর তৃতীয় দিন চলের লকডাউন সিলেট, আর মানুষ চলরা অবাধে, গাড়ি আছে, কোনো কমতি নাই গাড়ির। যদিও ঘোষণা করা হয়েছিল যে গণপরিবহন যেগুলা আছে এগুলা বন্ধ থাকতো, কিন্তু গণপরিবহনের মধ্যে বাসগুলা বন্ধ আছে। আপনারা দেখছেন যে কোনো বাস চলের না, দূরপাল্লার যে বাসগুলা বা কান্দার বাসগুলাও চলের না, টাউন বাসও চলের না। কিন্তু অন্য অন্য যে গাড়িগুলা আছে, যেমন সিএনজি, কার, নোয়া, ট্রাক, এই গাড়িগুলা কিন্তু চলের এবং দেখরা কোনো গাড়ি কমতি নাই, স্ট্যান্ড ভরা গাড়ি। আমরা আজকে আপনারারে সিলেটর দৃশ্য দিরাম অউ কারণে, আমরার প্রবাসী ভাই বন্ধু অকল হয়তো জানতা চাইন না যে আমরার সিলেটর বর্তমান অবস্থা কিতা, লকডাউনে কিলা চলের, লকডাউনে কিলা চলের, অউ বিষয় তুলতে গিয়া আমরা দেখাইরাম। পুরা ফুটপাতও ব্যবসা চলের। আপনারা দেখউক্কা, ফুটপাতর অবস্থা দেখউক্কা। ফুললি ব্যবসা চলের ফুটপাতও। অউ দেখউক্কা, দেখরা নি? ফুটপাত জুড়িয়াও কিন্তু ব্যবসা আছে। হ্যালো, হ্যালো। দেখরা নি? তো প্রিয় দর্শক, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে ওই সমস্ত ভিডিওগুলা দেওয়ার লাগি। ও ধারাবাহিকতায় আজকের এই ভিডিও। সিলেটর জিন্দাবাজার সড়ক, আপনারা দেখরা। দেখউক্কা কি পরিমাণ গাড়ি। অগু বুলে লকডাউন চলের। খালি বেশিরভাগ সমস্যা আমরা দেখিয়ার যে মার্কেটগুলা বন্ধ আছে, যে শপিং মলগুলা, ওগুলা বন্ধ, তারা বন্ধ রাখছইন। আর তো হকলতাউ দেখি স্বাভাবিক। দেখরা নি? আজকের সিলেটর লকডাউনর অবস্থা আপনারা দেখউক্কা। একবারে শহরর মূল প্রাণকেন্দ্র যেখানো, আমরা ওখানো আছি। দেখিয়া বুঝউক্কা যে শহরর অবস্থা এবং পরিস্থিতি কিতা, কত গাড়ি দেখউক্কা আর কত মানুষ। প্রত্যেকটা রোডো কিন্তু গাড়ি আছে, মানুষ আছে, কেউ মানের না লকডাউন। খালি লকডাউন মানরা মার্কেট অকল, মার্কেট অকল গেট লাগাইল, যেমন মধুবন লাগাইল, হাসন মার্কেট লাগাইল, অউ মার্কেটগুলা একটু ঝামেলা মুক্ত আর। আমরা আশা কররাম আপনারা যারা আছইন দেশো বিদেশো, আমরার ই ভিডিও দেখিয়া আপনারা কমেন্ট করবা, আপনারা মতামত আমরার গেছে লেখবা। সিলেটর ম্যাগাজিন টিভির লগে আপনারা সব সময় থাকবা। অউ প্রত্যাশা আশা রাখিয়াউ আজকের ই ভিডিও আপনারার আগে তুলছি। বন্দরবাজার নি বা, হ্যাঁ, বন্দরবাজার সৌরভ ভাই, বন্দরবাজার এলাকার অবস্থা দেখউক্কা, দেখরা নি? আপনে চাইয়া দেখউক্কা যে বুঝা যায় নি লকডাউন আছে করি। ব্যবসা বাণিজ্য ফুটপাতে দুমদাক্কা ব্যবসা চলের। দেখরা তো? এবং গাড়ি ঘোড়ার কুনুভাবে কমতি নাই। অউ দেখউক্কা। কমতি আছে নি? যাই হোক, প্রিয় দর্শক অকল, সিলেটর ম্যাগাজিন টিভি থাকি আমরা আপনারারে যে ভিডিওটা দিরাম, ইনশাআল্লাহ আপনারা দেখিয়া বুঝতা পারছইন যে সিলেটর বর্তমান অবস্থা এবং পরিস্থিতি কিতা। আমরা সবসময় সিলেটর সময় উপযোগী ভিডিওগুলা দিয়া যাই। অউ ধারাবাহিকতায় আমরা আজকে আপনারারে এই সিলেটর বর্তমান দৃশ্য উপস্থাপন করছি। আশা করি আপনারার ভালা লাগছে, ভালা লাগবো। অকল, আজকের এই সিলেটর ম্যাগাজিন টিভির ভিডিও কিলা লাগছে আপনারা কইবা। আর শেয়ার করিয়া আমরার দেশো বিদেশো যে যে দেশো আছইন সব দেশর মানষরে দেখার সুযোগ করি দেউক্কা। বর্তমানে সিলেটর লকডাউন কিলা চলের, আজকে লকডাউনর তৃতীয় দিন। আমরা তৃতীয় দিনর দৃশ্য আপনারার কাছে উপস্থাপন করছি। তৃতীয় দিনর দৃশ্য আপনারা আপনারার মনর মতো কমেন্ট করিয়া জানাইবা যে লকডাউন মানুষর লাগি কতখান উপকার আনের আর কতখান ক্ষতি করের। যে কোনো বিষয়, যে কোনো মতামত আপনারা অবশ্যই জানাইবা। অউ দেখউক্কা তিনজন যাইরা মোটরসাইকেলে, দেখরা নি? তিনজন যাইরা, এর মাঝে তিনজন যাইরা মোটরসাইকেলে। এটা কিন্তু খুবই খারাপ, খুবই খারাপ। তো ভালা থাকউক্কা, আমরা বিদায় নিরাম। আল্লাহ হাফেজ। আজকের সিলেট, সিলেটর অবস্থা এবং পরিস্থিতি তুলিয়া দিলাম। আশা করি আপনারার গেছে ভালা লাগবো। সিলেটর জিন্দাবাজার রোড। ফুটপাতো ব্যবসা চলের অবাধে। দোকানপাট সামনের দিকে কিছু কিছু খোলা।